ఫ్రెండ్స్, మనం ఇంతకుముందు చెప్పినట్టు దీనికి 14 నెంబరు స్టెడ్లు 4 తీసుకున్నాం. అలాగే 8 నెంబరు బోట్లు కూడా తీసేసుకున్న తర్వాత మనకి ఇక్కడ హెడ్ మీద హెడ్ క్యాపు బోరు బయట తీసుకుని ఉంటుంది. అది తీసుకునే ముందు ఇక్కడ కానొస్తున్న ఇది ప్లగ్ పైపు, లోపల ప్లగ్ ఉంటుంది. ఆ ప్లగ్ను బయట తీసుకున్న తర్వాత కింద 2mm ఎలంకి బోల్ట్ ఉంటుంది ఒకటి. ఆ బోల్ట్ను బయట తీసుకుంటే ఈ ప్లగ్ పైప్ బయటకు వెళ్తుంది. నెక్స్ట్ అవి తీసుకున్న తర్వాత ఇక్కడ కానొస్తున్న సైలెన్సర్ 13 నెంబర్ నట్లు బయట తీసుకోవాలి. తీసుకుంటే ఈ సైలెన్సర్ మనకు బయటకు వెళ్తుంది. ఫ్రెండ్స్, ముందున్న సైలెన్సర్ బోల్ట్లు తీసుకున్న తర్వాత ఇక్కడ కానొస్తున్న 14 నెంబర్ బోల్టు, దీని వెనకాల 15 నెంబర్ నట్టు ఉంటుంది. ఇది బయటకు తీసుకోవాలి. ఇది సైలెన్సర్కి సంబంధించింది. ఈ సైలెన్సరు, ప్లగ్ క్యాపు ఇవన్నీ బయట తీసుకున్న తర్వాత మనం కార్పెటర్ కూడా ఇప్పేసుకోవాల్సి ఉంటుంది. ఇవన్నీ ఇప్పేసుకున్న తర్వాత దీనికి సైలెన్సరు, ప్లగ్ పైపు, ఈ స్టెడ్లు అన్నీ మనం తీసుకున్న తర్వాత ఇక్కడ మనం ఈ హెడ్ క్యాప్ను బయటకు తీసుకోవచ్చు. ఫ్రెండ్స్, ఇక్కడ కానొచ్చేది టైమింగ్ చైను. ఈ టైమింగ్ చైన్కు 6mm ఎలంకి బోల్ట్ ఉంటుంది. ఈ 6mm ఎలంకి బోల్ట్ మనం తీసుకుంటే ఈ టైమింగ్ చైన్ గేరు, టైమింగ్ చైను మనకు బయటకు వెళ్ళిపోతుంది. ఫ్రెండ్స్, మనం ఈ 6mm ఎలంకి బోల్టు మనం బయటకు తీసుకుంటే మనకి ఇక్కడ ఒక వాచర్ బయటకు వచ్చింది. ఈ టైమింగ్ చైను, ఈ గేర్ కూడా మనకు తీసుకుంటే అయిపోతుంది బయటకు. టైమింగ్ చైన్ గేర్ కూడా మనం తీసుకున్నాం. ఇక్కడ కానొచ్చేది మనకు ఇది క్యామ్ సాఫ్ట్, మీరు చూడొచ్చు. క్యామ్ సాఫ్ట్ కూడా తీసుకున్నాం. నెక్స్ట్ హెడ్ను తీసుకోవాల్సి ఉంటుంది. హెడ్ను తీసుకునేటప్పుడు ఇక్కడ కార్పెటర్ ఇప్పేసుకొని ఈ హెడ్ బయటకు తీసుకుంటే మనకు బయటకు వెళ్ళిపోతుంది. ఇప్పుడు మనం ఈ హెడ్ను బయటకు తీసుకుందాం. ఇది కార్పెటరు. దీని తర్వాత ఇప్పుడు మనం బోర్ను తీసుకోవాల్సి ఉంటుంది. బోర్ను తీసుకునే కంటే ముందు ఇక్కడ మనకు ఆయిల్ పైప్ కానొస్తుంది. ఈ ఆయిల్ పైపుకు 10 నెంబర్ బోల్ట్ ఉంది. ఆ 10 నెంబర్ బోల్ట్ ఇప్పేసుకొని మనం ఈ ఆయిల్ పైపును తీసేసుకొని ఈ బోర్ తీసుకుందాం. మనం హెడ్ తర్వాత బోర్ను కూడా బయటకు తీసుకున్నాం. దీన్ని సిలిండర్ అని కూడా అంటారు. ఫ్రెండ్స్, ఇప్పటివరకు మనం పల్సర్ 150 డిజిటల్ మీటరు ఇంజన్కు సంబంధించి ఏ భాగాలు మనం ఇప్పుకున్నామో అవన్నిటిని ఒకసారి చూద్దాం. ఫ్రెండ్స్, ఇప్పటివరకు మనం పల్సర్ 150 డిజిటల్ మీటర్ల 1 సైలెన్సర్, 2 కార్పెటర్, 3 సిలిండర్, 4 హెడ్, 5 హెడ్ క్యాప్, అంతేకాకుండా 4 బోర్కు సంబంధించిన స్టెడ్లు, 2 పవర్ కాయిల్ కూడా ఇప్పుకున్నాం. ఇది టైమింగ్ చైన్ గేరు, ఇది క్యామ్ సాఫ్ట్. ఫ్రెండ్స్, ఇవన్నీ భాగాలు ఇప్పుకుంటే మనకు హాఫ్ ఇంజన్ బయటకు వెళ్ళినట్టు. ఇంకా హాఫ్ ఇంజన్ మిగిలి ఉంది. దాన్ని కూడా మనం మరొక వీడియోలో చూద్దాం.